個就死位等台就實唔了啊！歡迎你來到特別邊咧學嘅普吉㗎啦，邊咧學嘅呢？節目這禮拜就特別呢，因為我嘛你到底邊咧嘅嘅落位啊錄音嘅啊，攞嚟特別嘉賓。就是啊，沙布的士的，就是沙布的士 driver，就是阿龍，後邊嘛你，恭喜發財，恭喜恭喜，不過冇得賣事啊，個伴奏，了啊，閣有另外一個特別嘉賓，就是阿毛，歡迎阿毛。大家好，大家好。啊，阿毛咧，當然坐到我後尾，沙布的士後尾，我諗欲去食物件，因為啊，訪問看啊，這個阿毛到。阿毛狗啊！阿毛狗，我欲問個阿毛咧，遐啊來大檳城個久了有啥物感想？咦，我今日老老細一刀爾。哇！是個計計計光榮，我今日老細一刀爾。哇！老細一刀，你記得是食啥物件老的啊？我會記啊，是 roti canai，伊是伊的 curry 啊。哦，伊是 roti canai。 roti canai 的 curry 哦啊。，古來。又又白的 curry 嘛。因為有咧是樣叫你吉隆坡嗰啲卡開工工。哎呀，嚇，佢我毋知，佢係你查某落地過咧。係咪查某落地？伊用查某落地佔佇裡面咯。就是講你食了，你閣一個會見，過倒轉來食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 。正是大無 Rexon 對頭前啊。這個是 Rexon 啊。東京咯，啊東京。哦，東京。そうですか。そうですか。わかりましたね。我會看看我有 over modulated 啊！你有死我的 battery 要完了。你無得插電咗整？我無記得伊個咧電的彼個來，等我看我個電頭。打個電。我意思了。我有電頭，我有電頭。OK，啊，我若是真斷去啊，是咱有若講若講啊斷去啊，是我有電頭袂驚。啊，了 OK，這邊了你平時出門阿無是按怎按怎較濟是坐用啥物用咩車是換摩托？我有我行路啦，較濟行路，啊是若是愛去較，就是搭巴士去 Rapid Penang 啊。哦，坐 Rapid 啊！邊啊邊邊啊，邊是是我個搞啊！無啦無啦，你你你無啊？你坐本地啊，坐巴士啊？我聽講當今的巴士較進步啊！你伊啊，應該是我4年前啊，5年前來的是。嚇，無呢好過。無按呢好過。哦，欸，我逐擺是有看到咧兩 double decker 的兩層的巴士啊，彼個是予 tourist 坐吼。對對，我無坐啦，因為我隔了已經看了了啦。哦。就是鋪底鋪底的物件。你無辦日本，你是汽車一支19箍咋？你舉一個 pass 一支十九箍，你會騎車一個所在咯。伊早兩兩三禮拜伊是免予鐳的，所以誠濟頭一個禮拜，頭一個禮拜啦，所以真正咧真正濟人有坐啦。伊一會講愛鐳爾，伊才兩兩三個人。對啊。逐擺我是看到巴士頂面就是兩人的，規頂。啊！阿無阿無，我閣欲問你一個另外一項，就是你佇這邊的位吼，你食著啥物物件？一道讀特別食著物件，對你你第一世界來講兩三我我我食食真正濟吉隆仔食啊！因為我的啊隔壁有有一個啊，毋是毋是，我隔壁住一個人，伊住這邊一年了，伊是 KL 來啊。了後伊就介紹我真正濟，伊第一次甲去的哦，介紹你來食啦。對，後尾我想，欸，按呢奇怪啦，我逐逐擺過了兩三日啊，我閣愛啊去見去見去食彼邊的。欸，說是查某落地啊啦。無啦無啦。查某落地啊，你食到起見。人講伊，彼隻物件，nasi kangkang。啊。 nasi kangkang 啊。 nasi kangkang。 nasi kangkang 啊。伊係查某落地煎佇內面爾，你食了都哦。伊就伊就 Sri Atut。Sri Atut。 Sri Atut。我點點名佢點號就 Sri Atut 啊。Sri Atut 啊。閣有大肚啊，大肚的點心啊。哦，大大肚大肚的點心，彼個這是香港的食咧。對對。哦，大肚真正好咧。那你你食著啥物物件是？我較特別變來嘅。欸，我食我我來的時啊，我把你個搞的時，我想食啊食幾條，特別我發現講啊，當今啊，好的食粿條歹揣歹揣啦。我有去彼個 Kimberley Street 彼邊啊，我講無無沙頭街啊，欸，有一人白白去等嘛，等彼个暹羅的嚟記哦，暹羅。啊，暹羅呢好食好料啊，暹羅了好料啊。啊，毋過別，唉，按怎講啊？我揣來揣去啊，本揣無啦，我就特別問人啦。哦。才會揣著好。我家己本袂曉。嗯。特別特別，我是有一人一人嘅做做做味無相啊。欸，咱同伊人是來跟頂啊。哦，我曉知喎，我會知喎，我會曉感覺計計計搞呢。咁你說烏煎好好。這邊是雲頂啊？我這是珍珠，珍珠係啦，雲頂嘅頭前，係啦，這間是叫做文華。無啊，你德里馬，德里馬。嗯，德國。不，德里馬是德里馬是彼個玫瑰子咧嗎？哦，石榴。哦，石榴是pomegranate 啊。啊，對，伊伊伊寫面胖胖一粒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 咯。面啊？啊。哦。德里馬。德里馬。哦。所以那個路名嗰陣是 Jalan Delima 嚟嘛？Lorong Delima、Solok Delima、Lintang Delima。欸。啊！我捌來過，哈飛毋是墾丁啊？欸。墾丁是頭一間，頭一間是墾丁。你冚咩？墾丁冚咧，墾丁就早冚的。哦。墾丁就早冚的，咱佇白車咧行去邊仔一間食。哦，哈飛名，哈飛是名就係 Cameron Highlands。應該是。Cameron Highlands。哎呀，死我袂使特別小聲。有影有 Cameron Highlands 啫，有，有一間叫做金馬倫呢。哦，不過就我叫我錄音來。好搞，你做咩做我鐳啦？無鐳啊！我有700箍，就共你講啦，唔使交錢哦，700箍。夠啦，你寫攏這物件。我攏按啲你冇，哦，我使換車。你是美國的認真換車。你計哭你都行出來。OK，我接咗來，電筒換了，電筒換了，了我有哪行到佇街路位，加加阿毛，我無你加翕小影。我人咧坐年吧，了毋捌佇毋捌拄面，食是拄面過。啊，怎你你感覺？按怎你我講阿媽舊年咧，頭一節個拄著。你 sometimes 有個人感覺講，啊，聽咧坐年的人是上個講，你真正你是敢若會記我的聲呢，特別你看著我人佮聲，特別當今有看通看，你 Google Plus 有可能較用。是啊是啊是啊，較用啊。我想頂到我敢若看你的小影爾。哈哈哈！你都看到 three dimensional 啦，看到邊。我無想到你按呢關，按呢關啦。這一人有一人香港。到落阿蘭去。哦，我有一個我暑假食的，我我記得係福建麵啊，毋是咖喱麵，咖喱麵。咖喱麵，你有食蚶無咖喱麵？蚶的，有啊有啊有啊。我毋敢食蚶的。絲蚶啊。哈，絲蚶對。有咧絲蚶，絲蚶蝦炸過條我無無物。哦哦哦。特別特別蝦咧咖喱麵你個愛。哦。我攏嘛當今啊，我人來錄做節目吼，是現場啊，所以會聽到後尾物件炒煮炒啊、鼎的聲物件了。哎喲，我是希望，頂當我未 start 做本咧福建的時，我就是希望會聽到按呢聲，因為我想人別人的聲嘛。是啊是啊。我頭髮個油個骨。OK，我這個真，哈哈，真大風。但是大風無毛來講，對，薄薄薄薄，當做毛特別薄薄薄。啊，我這烏煎，烏烏後面我你介紹啦。欸，我袂使食烏煎，我我特擺，我特擺，啊，你行啦，我毋驚，我無驚。啊，你介紹啦。啊，哎呀，咖啡士冰。啊，咖啡啊，咖啡冰茶，咖啡冰茶。啊啊，咖啡冰茶本。哎呀。他哋係咪？你嘅 celebrity look 我咩啊？我頭毛就滾住啊！我頭毛就滾。嚇？佢只定嗰個定定。我本愛啊，因為呢個風啊，呢種。哦，我咩只定啊？欸，我想同你講啊，我定到啊，因為我住較較冷的所在啦，所以這邊有真正的風死啊，因為住愛住，所以我逐逐擺食著家己的頭毛。哦，吹吹吹。對對對對對。我定了無，定擺無無無彼個問題啦。因為有時啊，你本本無感覺垃圾著伊會伊會風，因為伊會風細細啦。所以我本本毋知是毋是啊 humidity 的關係無？嗯，有可能。即係 freeze 啊，共伊飛。是啊。你捌來過這個？有啊有啊有啊，食地糕。我叫佢啊，聽啊，當我食咩物件，我叫人。我唔聽啦。我叫你介紹啦。欸，你問叫我嘅麵我食了，你叫你叫叻沙好食，你食過叻沙啦嘛？我哦，愛愛愛愛。你係叻沙，你係叻沙，唔係你你問我叫叫叫叫。叻沙我就叻沙，有咧，我就叫上。你咧？哇！你這學掉啊？對對。學掉啊！超好類。欸，學掉啊，未唔捌聽過。學掉啊！學掉啊！學掉對，特別我閣是較較反過檳榔的人啊。我毋是我毋是我毋是調的啊，你講啊？啊，這是啊。這應該是。是啊。我人的。是啊，這是伊。我會少年這邊的咖啡啊。哦，是啊。我聽到酸的聲哈，啊，這咖啡冰。這擺我無應該食酸的物件啦，因為我會。哦，我會腦疼啦，特別我阿媽毋知。啊，我叫佢。你哎，無，你講無鐳嗎？啊，都感謝感謝，不過我袂淨係鐳，有無健康。我知啊，我有是健康，我當見。伊伊佢就講袂超上物件，我可以有機會咯。是啊是啊，伊又歡喜，你歡喜。我歡喜啦。你較快啲啦，同埋變我較快，條路路有路出來。伊個我四合交，伊伊大一邊嘅嘛。但是伊搶條河鐳。伊檳榔人會會會主管啊，這個話。伊檳榔人嘅接啫。檳榔人嘅接。我啊，你講我啊？我諗伊感覺伊出邊去，你是咱加起來咁聲，一看學生寫物件，叫看到寫啥物物件。我叫我名。敢寫人小妹 selfie selfie，欸，等陣我看出來者。你講係 celebrity look，唔是我 celebrity look。啊，我 celebrity look。正經嘅，冚屋幾貴啊！啊，我說你食你食，我食了，我當晚食多多麵。你講雲吞麵是多多麵啊？雲吞麵。雲吞麵甲多多麵嗰邊無相啦，相嘅。相嘅。雲吞麵甲多多麵相嘅。相嘅。等陣你個卡麵會落音啊，你敢若會聽著。按呢，反正我就是會落咯。欸，你看當今頭姜透明的，透明的頭姜。傻聲。謝你，Thank you 啊。對，傻聲。啊，當今咧，我人佇啊，攏是佇食條粿條湯。粿條湯頂面閣淡薄會蒜頭油。了啊，阿嬤叫叻沙佮多多麵，這本是你叫的啊？欸，上日嗰陣是我叫的。攏食哈，我一擺啊。了哦，叻沙，我食叻沙哦。你頂到來一道是就就 test 就食。有啊有啊，我不啊我頭一道來檳榔啊，是過早早過年啊，有人帶我去載我去彼個阿姨擔彼邊。哦哦，哈哈。彼個時就食。你袂垃圾臭味咩？嗯？你袂垃圾臭味咩？臭味啊？無無。太高啊！無無無無。有德國德國有無較臭味啊？哦，是啊，啥物物件？那個 cheese 啊，有時 cheese 啊，你無下佇啊，彼個 plastic 的盒內面啊，彼個規个酸度就臭咧。臭味啊！OK，大家食金枝的咯。金枝金金枝啊！金枝是韓國的嗎？欸，金枝無無無蝦臭咯。金枝臭。哦，伊面較重。只只 gas。呀，只重，伊只咧老老嘅老嘅身啊，只榴蓮啊。啊無，我食是 Bruce 當去家己，當去房間去頭面。OK，我當去下食者放食者，我下落音者。 Recess time。啊，recess 者放放食。OK，當今我食落去啊，放食過啊，一晚了我被問阿嬤咧，當晚我是看一個人食過嘛，了看阿嬤聽到阿嬤講阿嬤話嘛，啊無，聽到阿嬤講福建話嘛，欸，就是去到邊個來看來看的，欸，啊，你感覺到人知？但有個人，欸，伊就無錯，無錯啊！伊就講，你就落用福建話共我講啊，就是真正自然啊，講落去啦。有個人講，哦，you speak 啊 Hokkien very well 啊，but and then 咁我講紅毛話，我就講，嗯，應該是無按呢好啦。那我若是講福建話真正好，你就會。用福建話甲我講啦，伊有時伊人會變變到變到對啊，咪講啦，有時袂啦。啊，無關係，無關係啊！我講，你若是不管是看講看著我的面講福建話，你朋友會抄著我，坦白講啊！你會家己記得一紙落，夾夾嘛？是啊是啊，就夾嘛，再落緊落去。所以較濟是好的，有的人無適合，有的人無適合。特別我後尾後來我就知有的人是廣府人啊，無適合無適合人講共伊講福國啊福建話啦。真正少啊，敢若有兩一兩人爾，特別有啦有了有那款。特別從今嘛，我拄著廣府人啊，我就講，哦，或者唔好意思，我唔識講廣府話。話到你就懂啊！我只識講啊福建話，這啦。伊人人就較較，予伊人較較爽啊。按呢款做做了啦，就伊人就會使共我講。你感覺著成個有咧，毋是你一頭當面共人講話，成個你共阮朋友講話咧，你看目睭上看著人哦。有啊有啊有啊，點解？今日早起啊，我人佇我佇彼個皮館啊，我到去上面啊，我共我朋友講福建話，伊是伊家己講伊是雜政客啦，伊家己講的，家己講的，伊的媽是福建人，伊的爸是紅毛，所以伊會曉講福建話。我人兩個人啊，佇彼個伊孫子，孫子，那你毋捌伊啊？伊今日對去，啊無啊無我來車伊來啊，杜魯啊，啊，你著你。了，阮咱我兩個人啊，坐彼邊啊，講福建話。了，伊講啊，哦，這個 auntie 伊直直看我，伊講伊有可能佇佇佇笑啦，毋是伊伊聽無好勢，抑是講，哦，我頂到誠濟擺講講用福建話講紅毛的歹話按呢款，哦，我無應該按呢款。哇，按怎當今我聽紅毛聽甲爾好勢，聽甲這福建話呢？我搞魚啊，搞魚啊！我會明白伊紅毛講的。我敢若有一道，我這兩兩兩道一道，人叫叫我紅毛狗，像我袂曉聽啦，了我就馬上呢走走過過去啊，講，哦，你叫我紅毛狗啊，我我無，伊伊就一叫，伊講，哦，sorry sorry，我講免啦免啦，我講，你你想啥物啊？你想啥物？你想啥物？想啥物？想你啊，想啥物？想啥物啊？想啥物啊？中國的十二隻禽獸啊！啊，想啥物啊？我想啥物啊？兔兔。哦，我毋是紅毛狗，你話紅毛兔。是啊，是啊，是啊。了了，我我按呢款啊，我就掠這個機會啦，因為伊人就提起啦，伊伊人本無無啥物，伊毋是講無暑假紅毛狗啊，伊就伊就是按呢款講爾啦，講講關事個這叫。所以我就過來啊，共伊講啊，我因為我愛，我彼個時我愛啊寫啊獵虎的塗海的的的字甲了啊，所以我彼彼個時佇西洲橋啊，西洲橋的的。這個機會共人講話。會啦，對對對對，了因為彼個人叫我紅毛狗，我就就 start 共伊共伊上網啊，了伊的翁就過來，我我就共伊講我佇做啥物啊，我寫彼個字典啊，伊就伊就叫伊的翁過來啦，伊伊叫我，伊教我甲了的彼個啥物啥物網啊，啥物啊獵虎的獵虎的字啦，啊船的浮船的物件啦，所以所以按呢款啊，人講啊，就是。伊啊，平常時是真正真正好的機會啊，共人嘛捌捌捌著新的人識識。趣味趣味。哦，你食緊啊？我我都買啊，你愛食啊？你愛食啊？我都買啊。我食。我 OK，我閣準備幫食。吃食吃食。吃食的，這是無是，這是第第一必須第一步成。我錄音嘛，你坐就要豆豆豆咁我死。我平常時食飯大嘛，哎你我就買啊嘛，特別當今未無法度。哎，你看伊是水呢，巴巴人，巴巴人，巴巴人啊。我怎麼你講名哈？你知巴巴人養小干啊，真快哦。嗯，爽。有有。哦，你可愛啊！未叮。你 efficient 啊，就我講。誒有影咩？啊呐，有有時飛飛過啊，動車呢，未叮。查某就分定了。啊？你查查某就分定了啊！你看。啊，查某就燒掉啦，呢度加咧。這個啊，這個 roti，咱們點講 roti？roti 咁大。啊，roti 咁大是，你講當幾邊？當幾是？啊，KLCC。 KLCC。特別有咧啊，小關呢，伊袂起啊，伊撇掉。哦，坤坤坤坤坤啊，roti 坤坤 roti 坤 roti วัดใจมังคลารามเสือเลยอำกันวัดชัยมังคลารามเออว่าวัดชัยมังคลารามสิปลาติกุปลาติกุ啊，你去哦，我有去，定定得有去啦。我最近我我佇頂邊做工咧，哦，所以我我佇跟你落落車啦，就過過彼邊。去邊做工咩？ Penang Institute 啊，Institute 啊，Penang Institute。 Build Institute 啊，Penang Institute。當今誒，咱嚟講啦，這間嘅咖啡店是頭啦度。這間是雲頂後尾，雲頂邊啊，雲頂邊啊，雲頂暗暝無賣嘛。這間名咩？文華是這間。文嘟。文嘟，文嘟，文嘟嘛是卡喙哦。文嘟係當時叫做卡喙。文叫做名的。文華正是文華。呢隻唔記得食未？啊！你阿伯個頭他未阿崩，是阿毛阿崩啊？即係另一阿崩啊！是阿毛阿崩。炒幾格喎？我這個特別這個真鹹，冇食鹹，冇好食，特別鹹咯，你乜特別吹打咯。我食炒幾格？你嗌我嗌我叫你咯，阿哥食好。你叫我走你。唔免啦，我叫來先，叫來先，叫來先。咦，度我，係度我姑姑，我50塊爾。你食過炒幾格冇咧？炒幾格有食過，食過。我啊，你物件冇食過啊？因為我是你啥物件袂食著？想食？唔知啦，我看到新的物件，我我平常時就去叫啊。所以我我啊，逐逐擺，每次若是夾人參參人去食物件啦，我我愛予人介介紹予我啦。啊，袂過啊啊無我就無食到新的物件啦。我想話你啥物件一道你會記食是新的新食，捌食過一道這個 trip 這個 trip 這個 trip 應該是迄個 roti jala roti jala 我頂到本捌食過。嘿，我知彼個 roti jala 啊，彼邊啊，我我本捌捌過三個人啊，伊伊食過本是人。哎呦，看你講的，看你無落雨，我講講等我我共你講的去倒落啊。嗯，我蝦米啦？我奇怪啦，我我記記袂記咯，因為我我大按呢久了啊。你你若是 OK，咁若是你走去了啊，兩年對那邊頭一項物件欲食是啥物？啊，想食邊個物件？榴蓮啊，榴蓮是榴蓮啊。我我有啊，我食我頂到頂擺我無食檳榔的榴蓮啊，特別這道我捌食食過哦，你酸榴蓮哦？酸。菠蘿菠蘿菠蘿。欸，我特別 contact 彼個啊，咩物啊？菠蘿，你講講 volunteer 咧啊？榴蓮會啊。啊，多雞多雞。哦，右邊右邊右邊。右邊，哎，你講未夠啊？會叫人咧 volunteer 你？我其實我袂記，特別伊家伊的某兩人講啦，你可能我嗰隻計揣兩個人個咯，就我我袂記我擼個了個衰呢，我我咪就擼，欸，攞佢朋友，我家己朋友啦，我家己朋友，朋友到底？變咗 Facebook Facebook 啦。了啊，欸，咁樣都叫咩？我幾格？十年前 Facebook 啦，我剛剛咪講咗十年前 Facebook。你看哇，你一個人真係情人 volunteer，特別來啦嘛，一百。我一定會整咯，一定會整咯，一定會十年前，做一定會整咯。你今日幾價格佢哋啊？ 3塊幾咯。有咩事？我未記得百二嘅。我我特別可以走10塊啦，50塊走。一走一走一走。你講我無山咋？無山子，我無山鐳。你家講，你家講，乜係啊？我愛建議，因為我的鐳包小等，伊人予我那個迄個外口的古早時的食力間啊，小檔。古早時的。你都可以唔是古早時你嘛講看到我可以走鐳嗎？冇啦，伊伊伊伊伊開嘅了去咗。我這個小檔我不是。伊禮拜就走啦。哦。對對對。這是啥物來？這個啊？這是我這是新的五百。哦。古早。古早應該唔是古早，你是幾年才有？我這個是真兩真兩年。你打巴里門的就是舊啦，巴里門的哦。巴里門國家舊喎。所以你按呢款就三塊都好。三塊嘢，你俾呢個色咯。啥物件？三塊嘢咯。這個真正用啊，就是也無著的。我有彼個50塊佮1塊啊，伊的色是相相相的。 50塊藍色啊？50塊佮1塊啊，伊個色無，這個五十的一塊啦，加50塊的，一塊啦，加50塊的色。哦，色相相的。我相是相。無無相無相，這個是青色，這個是藍色的。我知，看袂出。但係啊，無咩關係是。特特別講，哦，一塊一塊一塊，無相大張。無相大，一塊就細張呢。特別暗暗咯，特別什麼咱未物件是會看。老了，夠了。這個本是真正麻煩啦，你去客口啊，用無相無相的逐日行，有个位啊，你敢若會用舊的。我講死我就去，死你 US dollars is different。我想起死我欲去叫，就去換鐳。我媽佢都成日喺度，我媽我頭先去我轉頭就講，你換鐳哦，換咩鐳？啊來啊！啊來啊！一、二、三，這個三塊，幾鐳啊？三塊。啊，出多好。感謝感謝。這個。啊，無車，感謝。你好啊，按呢做做你的免好鐳的 entertainment 哦，entertainment research OK。我等叫我一半的規格。但係咧是看我是看我毛，唔知。你嘅是看你毛。你你是叫我一條喵啊？你我出其他嘅物件，有出誒。頂當嘅時我去啊七條路文山嘅時啊，我去錄音嘅時啊，我頭都嚟做嘅嘛。啊，對對對。做吧嘛。我們是記得這個毛啊嘛，敢難看。我食哎呀，我食成啊80人啊。哎呦，我比較硬啊。嗯。鹹唔鹹？鹹，鹹冇？你不要講賣鹹。哦，別一邊啊鹹的嘛，安哥應該是哇鹹冇嘅。一這這這個糖酒對，這個糖酒。嗯。好食，好食，我吃吃了。啊，我比如你阿毛阿毛，你砧板的情形按怎？你來邊來？我捌你你特別知，我捌拄過唐山。哦，你捌拄過唐山？這這邊無啥物，無無無啥物問題啦。欸，有興趣啦。我佇啊，我有一日我有去啊去暹地啊，佚佗一日啊，去合野彼邊啊。了我坐彼個 minivan 去啊。了我愛去愛去暹曼啊，暹曼啊，了，你馬來西亞 side 啊，這邊啊，馬來西亞邊啊，有三間啊。啊，查某的，這個是嗯，伊伊破了，這伊有水噴出來啦。另外一間啊，伊的門破了，伊伊袂開門啦。那另外一間伊伊的門鎖掉啦。對，我哋去去查埔啦。哦，去轉水的，轉水的。我去對面的，對面的查某，查某的，我就欲去查某的。哎呀，所以我過上邊彼邊啊，也無問題啦，所以哦，應該無問題呢，較差的。今咱欲去啊，咱去一個位，咱去個，咱去這邊的所在咯。 OK，maybe maybe 咱去到我時間講，可以知就先。哎呀，可能我該坐物件，我該坐物件才古怪，閣拖了一跤 bag 啦。欸，真的，閣拖閣拖了一跤 bag，閣袂要緊。頭毛閣共你縛閣只懸，了閣舉了毛毛。頭毛你看你比我懸。對，我頭毛豎起來就這個先關得一隻。OK，我食飽了，哇！當今欲彎去揣一個朋友，若是樣樣有興趣來講，我閣接條落去錄。我講聽，這是我頭一暝轉來呢就，頭一暝我逐擺轉去厝髒一了，現髒一換衫出就出來啊。伊好驚，我真係車我家驚。你龍狗啊大條嘛？哇！這按呢款你物件，阮食相連咋？唔知你記 Prangin Mall 頭前，你記喺度啊，我知。伊哈 Prangin Mall 的，毋是 Prangin Mall 啊，頂當是 Prangin bus stand bus stop 嚟的，bus stand。 bus stand。古早無 Prangin Mall 的，Prangin Mall 下底是一條江來的，伊就是伊一波你落了嗬，伊的 Prangin Mall 是起佇江的頂面，伊起佇，你所以用你叫做毋知 Prangin。啊，Prangin bus stand，伊個一條路叫咩啊？Prangin 係咪鬼啊？伊個江，袂記啊。啊，毋是我來，毋是阿龍，毋是阿我。是啊是啊是啊，我家己食一。去過 Komtar，接過 Komtar，你捌去過？最近捌去過？最近捌去過 Komtar？你你我知你你你頂到啊，你啊十十幾歲時你踮啊常常去彼邊。對，我去十字巴士嘛。嗯。我閣捌頭邊唱歌過。這邊你有應應該。應當我參加 Nescafe Suara，不，毋是，是 Nescafe 啊，Suara 90-an。我閣捌參加過 Asia Bagus。有是咩？無 Asia Bagus 真濟歌星的嘛？無趁。韓國的、日本的。我無趁。這是一個 contest 的比賽來的。你成個亞洲第好的聲。 Asia Bagus 我去參到底到底咁大啊！肯德基頭無麥當啊，肯德基頭前的 concourse 上面唱歌。是啊，彼個肯德基閣啊閣有。閣有佇無？彼是檳城頭一間肯德基，還是這間？你說咁大一間？啊，是咯是咯。麥當勞無去啊。哦。我記我頂到。古早麥當勞毋是麥當勞，古早麥當勞是 White Castle。有影咩？White Castle 過。 Yes，古早是 White Castle 來。彼得一間啊？誒，White Castle 只有細細粒的 hamburger。啊，對對對對對。細細粒的。我當啊，當伊近美國有嗎？對對對，我 boycott 你，because 是 owner，無 owner 食彼個煙大雞嘛，所以啊，你看哦，ruin my fun。我本來本來愛去食啦，當佢買買食啦。了啊，等陣啊。OK，當今我欲古早有一叫羅賓富，羅賓富佗一間厝的。羅賓富是咱ピアノ，有一個，有一個哦，ピアノ的，拍ピアノ的，伊咪叫來一道嘛？啊。羅賓富。誒。係咯，咱人的彼個啊咧爸爸爸爸先生佇這條路尾，這條路落去。爸爸先生啥物？爸爸先生你毋知哦哦哦，阿阿姊阿姊。伊都共講唱歌。我共伊講，特別伊伊無你佇雅加達轉來爾。我知伊啊。無我毋毋是，我揣袂著伊，我欲共伊講，伊伊去雅加達。伊有去參係咪？你欲 Peranakan 咧，係咪 conference 都逐逐年去的。哦。OK，等我欲做咩啊？我欲共，哎，死我聲都無無明有啊，欲欲食阿伊冰潤喉一下。嗯。袂使老上久，你十點九就去做，欲欲去欲去試音啊。 OK。欸，啊，小姐，我講聽，我當錄掉音啊，我人去到的時啊，你贊成我錄掉音啊？不，我等我講聽，你免驚，我這期我無錄音聲，了可能若是講好事啊，看著彼個人啊，是做隻錄音，是我個錄音，我哋錄掉這邊咧福建的 episode，OK，感謝各位聽眾收聽，拜拜。噔噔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 。啊，講個關事去啊！我知 automatically 嘅自己出來嘅咧，你知。我你這年啊，等者等者聽講時，你毋知是做誰啦？我毋知，佢一間，我知一間落地面，落地面是落地面是舊年的時，到底啊，別人逼做的時，伊叫伊是空姐來叫。啊，我記伊家，我伊有佇啦。解夠急笑啦伊，特別我這一去第一次都無愛講話。哎，這什麼什麼都問佢什麼什麼，哎喲，伊真夠急的。你講的同學的意思話講較袂係，佢夠講係夠笑的咋，佢夠做聲啊。伊伊伊伊佇飛機裏面做這個物件嘛是啊。啊，伊做伊啥，伊叫夠做聲啊咧啊。伊佢我講上，伊加加講上上話是講阿毛上話咋，伊講要伊講。伊只叫咩啊？伊只小人我一 group 伊只叫沙班達肥。嚇！伊伊成日講有冇話特別上聽。新加坡 Airline 1 2 3 4。哈，上巧的才搞的。我捌聽過一個有一個德國人啊，伊伊捌啊佇上底做這卡古經啊，然後伊出來的，伊講的紅毛啊，甲了是有閃閃巧的。You see me, I got no money，來按呢款。有咩定啊？伊伊德國話無變啊，啊伊伊伊，這是伊紅毛話是是甲白哥白哥學的。哦，白哥學。甲白哥。 Mr. Lee, Mr. Lee, you no come 啊？So long time。你看叫落這邊做。 So long 啊，you no come 啊？ Yeah, my angel. You're my angel. You're my sunshine. I miss you so much 啊。 I miss you so much. Yeah, we go see you นะ later 啊。哦。You are so bad 啊！You laugh me 啊！You laugh 啊！You think I'm very funny 啊？我記得啊，Call me 八哥啊！ Tiger Show， Tiger Show，咦，這個鬼啊，這 Show number one，哦，haunted house 啊，haunted 啊，You haunted house I scared，沒 haunted house 啊，nobody 啊，no people，正上面，正上面落，正上面落，我唔知咯。正是 jalan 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 lembah 叭叭叭 lembah 哈，佢擺嘅了咗。這是頂到啊！我話政府宿舍嚟，政政府厝啊，政府厝。那無人住嘅，你你你好死。欸，咱袂使講笑，我咱諗差唔多欲去到有個人厝啊，你是就知。我死，我無咩會行。哈哈，你袂我揣彼個哦？沒沒沒沒沒，我阿家知都有，我阿家知。 OK OK。就是佇。 OK OK OK，明。對面咯。我係啊，我係啊。阿毛叫叫阿拉伯族啊。伊是伊叫紅毛嗎？阿拉伯族啊。哦，伊 nickname 叫紅毛啊。對。阿毛你平常時叫咩？無人叫你阿阿華阿華。感謝佢，因為我欲看的，我刺激。欸，你學好是過一個哈？ 8118，對對。哦，very sweet，very sweet。感謝感謝，你真係情哦。OK，我啊，規暝阿龍坐部的士，載我一時間浪浪四，浪浪四，浪浪四，撞一邊撞一邊，了當今我欲去做白晒。欸，你對這是學。啊，這是學起來對，我報掉嘛，想我咪直接記俾別俾我咯。這是學來啊，有咪古晒，叫我做綁劍咯。係啦，美國坐。成個你你怪你媽啦，I fuck you，fuck you，欸佢喺裏面叫做 fuck 嘛，講話裏面叫做 fuck 嘛，裏面叫。哦。記下，好似條鏈嘛，你別掛佢。你點叫做忽嘛？你叫做陳忽嘛？喺講話裏邊。哎呀，伊你琴日冇啊？咩叫琴日？招牌。啊，就係就唔等琴日。了啊，邊個學見你招牌真正大咧嘛？我佇 Sunrise 對面。 Sunrise 對面，唔知有人看到啦。應該是有咯，你停車先就看到咯。啊，馬上來徛到清實個影。阿 John 咯。我未講你講講搬嚟邊嘅，我邊啊就一個，我邊啊就一個，彼個邊就佇倒手邊嘅。啊，OK，了當今我欲收檔了，我頭仔講嘅咧就拄著阿毛，這禮拜特別嘉賓就是阿毛咯。了閣有，欸，頭仔無講著哦，無講著，伊走去咗咯，就無講嘅啦。啊，了阿毛走去啊，了啊，剩我佮阿龍當今欲收檔了，希望啦啊，若是這 episode 較短淡薄咧，就但係攞兩兜來聽兩兜咯。不要叫我走啊，播時時 repeat 兩兜。我就欸，怎麼是講過啊？呢這物件，這是是欸講過啊？我我就兩兜 repeat 兩兜，成為指定兜的時課冊是寫作文了，伊特別寫300個字的時候，無無夠長的時頭抽開，頭抽起。寫兩兜。了了就了啊！這所咱就是聽著熟悉，就是感覺佢過 repeat 過。啊，當我過條 Starbucks Pandu Lalu。當中搭講啊，這是當中搭講，這是是當中搭講正啊，我人過一個另外 restaurant，一個另外 restaurant 個無？無遐？無遐，琴日。伊規邊頂無遐咯。你邊頂過啲個，伊伊伊聽去毋知做咩物件，因為伊伊家起毋知頂面毋知起咩物件。啊，按呢款啦，啊，有閒的時，攏加倒轉來收聽平台福建啊，這較特別淡薄仔這節目，是我當佇街路邊，然後舉著我的麥。一世界行，一世界講。食飽飽了，會放屎記住。感謝啊，各位聽眾收聽，下禮拜再見，拜拜。噔噔噔噔噔噔噔。噔。